สวัสดีค่ะ พี่น้องคะ ทักทายกัน เว้าข่าวคราวเกี่ยวกับหมอร้องหมอลำ ศิลปินต่างๆ สู่กันฟัง คลิปนี้ขอเว้าเกี่ยวกับอีหล่าอุ๋งอิ๋งค่ะ อุ๋งอิ๋ง เพชรบ้านแพง เกี่ยวกับครอบครัวอีหล่าอุ๋งอิ๋ง พ่อเอกแม่หน่อยนี่ละเนาะ แล้วก็เกี่ยวกับพ่อๆ แม่ๆ เอฟซี แฟนคลับ สู่คู่สู่คนนำนะคะ เรื่องของการแบ่งปันน้ำใจ อุ๋งอิ๋งน้ำใจงาม เอฟซี แฟนคลับก็น้ำใจงามคือกันนะคะพี่น้อง สืบเนื่องมาจากตั้งแต่พุ้นค่ะ วันวาเลนไทน์เนาะ ถามอีหล่าอุ๋งอิ๋งว่าอยากได้หยังเป็นของขวัญวันวาเลนไทน์ หล่าบ่อยากได้หยัง อยากได้ผ้าใบให้กับพี่ๆ ทหารหาญแนวหน้านะคะพี่น้อง ซึ่งหลายคู่หลายคนก็ได้โชคได้หมานย้อนขนาดผ้าใบ ขนาดผ้าใบ 6 คูณ 8 เมตร ว่าซั่นเนาะ ก็เลยมีมาลัย 68 สนั่นเลยทีเดียว ร่วมด้วยซ่อยกันพี่น้อง ในการจัดซื้อผ้าใบให้กับพี่ๆ ทหารหาญนะคะ ผ้าใบ PE นะคะพี่น้อง เป็นผ้าใบ ผ้า PE นะคะพี่น้อง ที่เอาไปใช้ประโยชน์ในการกางเต็นท์ต่างๆ จังซี้เนาะ อุ้ย เว้าเรื่องนี้พี่น้อง เว้าเรื่องผ้าใบ มื้อคืนนี่ฝนตกเนาะ ฝนตก เห็นมีเต็นท์นะคะ ทหารหาญ ในส่วนของผ้าใบที่เพิ่นกางไว้นี่ล่ะ แบบลมพัด มีฝนตกมื้อคืนนี่ พังเสียหายเยอะแยะเลยทีเดียวนะคะ เห็นข่าวเนาะ มีเต็นท์ของพี่ๆ ทหารหาญ มีในส่วนของผ้าใบผ้าหยังต่างๆ ที่เพิ่นเอาคลุมสิ่งของอิหยังจังซี้ คือเพิ่นได้ใช้ประโยชน์อีหลีนั่นล่ะพี่น้องคะ บ่แม่นแค่ที่อีหล่าอุ๋งอิ๋งส่งมอบให้นะ หมายถึงผ้าใบทั่วๆ ไปเนี่ย พี่ๆ ทหารหาญน่ะ เพิ่นได้ใช้ประโยชน์นะคะพี่น้อง บ่ว่าจะเอาคลุมสิ่งของ เอากางใช้ประโยชน์ต่างๆ น่ะนะคะ แล้วก็มื้อคืนนี่เห็นฝนตก ฝนตกเนาะ ก็เห็นแบบว่าถืกลมนะคะ เพราะว่าลมแฮงนำ พัดพังเสียหายไปหลายคือกันจังซี้นะคะ ในหลายจุดนะคะพี่น้อง เพราะฉะนั้นนี่ล่ะพี่น้อง ถือว่าเป็นสิ่งที่ได้ใช้ประโยชน์อีหลีเนาะ แล้วก็มีการส่งมอบจากอีหล่าอุ๋งอิ๋งก่อนหน้านี้ ในส่วนหนึ่งในรอบแรกก็มอบไปแล้วจังซี้นะคะ บัดนี้มีการส่งมอบอีกมื้อนี้พี่น้องคะ เพราะว่าก่อนหน้านี้เพิ่นส่งมอบไปรอบแรก เพิ่นก็บอกไว้ว่ายังจะมีซื้อสิ่งของต่างๆ อีก แล้วก็ในส่วนผ้าใบนี่ก็จะทยอยจัดซื้อ แล้วก็จะส่งให้อีก มื้อนี้ค่ะ เห็นพ่อเอกเพิ่นโพสต์ผ่านเพจพ่อแม่อุ๋งอิ๋งแฟนเพจนะคะ แม่หน่อยเป็นตัวแทนน้องอุ๋งอิ๋ง มอบผ้าใบอีกชุด พร้อมข้าวของเครื่องใช้กับทหารแนวหน้า จากอำเภอกันทรลักษ์ จังหวัดศรีสะเกษ ขอบคุณน้ำปลาร้าจากแม่นิพา เอฟซีน้องอุ๋งอิ๋ง ส่งมาช่วยจำนวนมาก ขอขอบคุณเอฟซีแฟนคลับทุกท่านที่ช่วยสนับสนุนมาในครั้งนี้ด้วย ขอให้ทุกท่านจงร่ำร่ำรวยรวย ประสบความสำเร็จในหน้าที่การงาน มีโชคลาภเงินทองไหลมาเทมา สุขภาพร่างกายแข็งแรงครับ เพิ่นว่าเนาะ นี่ก็มีรูปแม่หน่อยส่งมอบนะคะ พี่ๆ ทหารหาญมารับเนาะพี่น้อง มารับอยู่บ้านนะคะ แม่นบ่ มารับอยู่บ้านนะคะ นี่แม่หน่อยส่งมอบ พี่ๆ ทหารหาญมารับด้วยตัวเอง มารับอยู่บ้านนะคะพี่น้องคะ หลายคนก็ไปคอมเมนต์เนาะ ขออนุโมทนาบุญ สาธุ สาธุ แม่ ว่าซั่น อนุโมทนาบุญ สาธุครับ น้ำตาจะไหลนำครอบครัวลูกสาวและเอฟซีใจบุญ ขอให้ทุกท่านรวยยิ่งๆ ขึ้นไป สาธุ ขอให้น้องอุ๋งอิ๋งดังๆ ปังๆ ตลอดไปจ้า สาธุ สาธุ เพิ่นว่านะคะ สุดภูมิใจเราเอฟซี สาธุ สาธุจ้ะ ปังๆ สาธุครับ อนุโมทนาบุญด้วยครับ หลายคู่หลายคนก็เข้าไปร่วมอนุโมทนาบุญ ก็ขอร่วมอนุโมทนาบุญนำคือกันนะคะพี่น้องเนาะ สาธุค่ะ เอา นี่ละเป็นสิ่งดีงาม คือว่าเนาะ อุ๋งอิ๋งน้ำใจงามค่ะ ครอบครัวอุ๋งอิ๋งน้ำใจงาม พิเศษสุดๆ นั่นคือพ่อๆ แม่ๆ เอฟซี แฟนคลับอุ๋งอิ๋งน้ำใจงาม พี่น้องคะ ถ้าว่าซั่นสิ่งเหล่านี้จะเกิดขึ้นบ่ได้เลย ถ้าบ่เกิดจากน้ำใจของสู่คู่สู่คน นี่ล่ะเป็นเรื่องราวของความมีน้ำใจเนาะ ความมีน้ำใจ น้ำใจงาม สู่คู่สู่คนได้มาพ้อกัน ได้ร่วมกันเฮ็ดบุญนำกัน โดยมีอีหล่าอุ๋งอิ๋งเป็นสะพานบุญให้กับพี่น้องสู่คู่สู่คนนะคะ มีกิจกรรมหลายๆ เทื่อ มีกิจกรรมหลายๆ อย่างที่ อีหล่าอุ๋งอิ๋งเป็นสะพานบุญให้พี่น้องสู่ผู้สู่คนแบบนี้เนาะ เอา ถือว่าได้ร่วมทำบุญ ได้ร่วมอนุโมทนาบุญไปนำกันนะคะ สาธุ คือว่าเนาะ แล้วมื้อนี้ค่ะ มื้อนี้อีหล่าอุ๋งอิ๋งไปทำการแสดงอยู่ที่บ้านท่าเสียว ตำบลท่าเสียว อำเภอสังคม จังหวัดอุดรธานี อยู่อุดรอีกแล้วพี่น้องค่ะ อุดรธานีอีกแล้วค่ะท่าน ว่าซั่น สาดสาดพี่น้อง หน้าฮ้านสาด ก่อนเพิ่นทำการแสดงเนาะ สะออนสาด สะออนพี่น้องทางอุดรเนาะ มื้อใดมื้อใดก็เห็นแบบบรรยากาศคนปูสาดแบบอะยะแบบนี้ ให้ม่วนๆ เด้อค่ะพี่น้องเอ๋ย อีหล่าอุ๋งอิ๋งไปฮอดหน้าการหน้างาน เห็นพ่อๆ แม่ๆ FC แฟนคลับ มารุมถ่ายรูปพี่น้องค่ะ เป็นภาพบรรยากาศที่เห็นอยู่ตลอด เห็นอยู่เรื่อยๆ คือว่านะคะ สำหรับอีหล่าอุ๋งอิ๋ง ส่วนงานก่อนหน้านี้พี่น้องคะ ที่อีหล่าอุ๋งอิ๋งไปทำการแสดงกับป๊าดแม่พี่น้อง สุดยอดเลย ป๊าดมาลัยแม่ สะออนมาลัย ใส่เบิ่งล่ะ ขอเบิ่งแหน่เด้อพี่น้องเด้อ ก่อนหน้านี้ที่อีหล่าอุ๋งอิ๋งไปทำการแสดง นี่นี่นี่ ป๊าดแม่ มาลัยหลายแฮง ไปทำการแสดงอยู่บ้านจำปาเนาะ อยู่ตำบลเซียงพิน อำเภอเมือง จังหวัดอุดรธานีนะคะพี่น้อง มาลัยพี่น้อง อีหล่าอุ๋งอิ๋งนอนหลับได้เงินหมื่น นอนตื่นได้เงินแสน ขอบคุณมาลัยแบบร่ายยาวนะคะ เอาเป็นว่ายกตัวอย่างแค่เฉพาะมาลัยที่เอามาให้ในคืนนั้นนะคะ คืออีหล่าอุ๋งอิ๋งก็จะโพสต์แบบยาวๆ เนาะ ขอบคุณพ่อๆ แม่ๆ FC ก็จะมีมาลัยนี่พี่น้อง มีมาลัยมาจากไสแหน่ ขอบคุณมาลัยจากไลฟ์สดช่องพ่อแม่อุ๋งอิ๋งลำเพลินออฟฟิเชียล พ่อวัด แม่ฮ่องสอน แม่กาโม่ แม่อิเตอร์ พี่สาวฟินแลนด์ รวมช่องเกาะติดอุ๋งอิ๋ง แม่แอ้ ประภาพร ฮักพ่อๆ แม่ๆ เด้อจ้า ว่าซั่นพี่น้อง ป๊าดเบิ่งเอานี่ มาลัย เอามาให้ได้เบิ่งนำกัน แล้วมื้อแลงนี่พี่น้องคะ มื้อแลงนี่อยู่อุดรอีกแล้วเนาะ อยู่ทางด้านของบ้านท่าเสียวนี่ ก็น่าจะมาลัยล้นอีกคือเก่าเหมือนเดิมพี่น้อง จั่งติดตามเบิ่งแล้วกันนะคะพี่น้อง ติดตามเป็นกำลังใจ ติดตามเบิ่งกันไปแล้วกันเนาะ ถือว่าคลิปนี้เอาข่าวดีมาเว้าสู่กันฟัง อุ๋งอิ๋งน้ำใจงาม ครอบครัวอุ๋งอิ๋งน้ำใจงาม พ่อๆ แม่ๆ FC สุดยอดน้ำใจงามนะคะ มีการร่วมกันทำความดี มีการร่วมกันแบ่งปันในสิ่งดีๆ เนาะ หรือว่าร่วมกันทำบุญอยู่เรื่อยๆ นะคะพี่น้อง กับทางด้านของอีหล่าอุ๋งอิ๋งค่ะ นี่คือสิ่งที่เฮาเอามาเว้าสู่กันฟัง ฝากต้อนกัน มีอิหยังจะทักทายกันพี่น้อง หรือว่าจะคอมเมนต์เป็นกำลังใจ ก็ขอบคุณหลายๆ เด้อค่ะเด้อ เพราะว่าหลายๆ คนมาเป็นกำลังใจอยู่ตลอดนะคะ ติดตามกันมาดนมานาน ตั้งแต่เฮ็ดคลิปเกษตร ก็เป็นกำลังใจ มาเฮ็ดคลิปอีหล่าอุ๋งอิ๋ง ก็ตามมาเป็นกำลังใจ มาเว้าข่าวแบบร่วมศิลปินซุมื้อนี้ พี่น้องก็ยังคงเป็นกำลังใจอยู่ ก็ขอบคุณหลายๆ นะคะ ขอให้ทุกท่านอยู่ดีมีแฮง ฮักแพงแบ่งปันค่ะ สวัสดีค่ะ